ప్రియమైన బిడ్డలారా, మనం మన యొక్క జీవితంలో అనేక మార్లు మనకు కలిగినటువంటి కీడుని బట్టి, ఆపదను బట్టి మనం కలవరపడుతూ ఉంటాం. కానీ ప్రభు అంటున్నారు, కీడు వెనుక మనకు ఒక మేలు దాచించున్నాను. ఆ మేలు విషయమే నేను నా హృదయానికి చెప్పాను. ప్రియమైన బిడ్డలారా, ఈరోజు మీరు కూడా మీకు కలిగినటువంటి ఈ యొక్క కీడుని బట్టి అయినా సరే కలవరపడుతున్నారు. ఆ సమయంలో మీ హృదయాన్ని మీరు కూడా చెప్పి మీ ప్రభువుని మహిమపరచవాలని నేను ఆశపడుతున్నాను. సమస్త మహిమ, ఘనత, ప్రభావములు నా యేసుకే చెల్లును గాక. ఆమేన్. హల్లెలూయా. సంతోషించు మన హృదయమా, నీ శ్రమలు ఆయనకే మొరపెట్టుమా. సంతోషించు మన హృదయమా, నీ శ్రమలు శ్రీ యేసుని సన్నుతించుమా. కీడు వెనుక దాచబడిన మేలు క్రీస్తేసునందే నీకు కలుగును. కీడు వెనుక దాచబడిన మేలు క్రీస్తేసునందే నీకు కలుగును. కీడు వెనుక దాచబడిన మేలు క్రీస్తేసునందే నీకు కలుగును. సంతోషించు మన హృదయమా, నీ శ్రమలు ఆయనకే మొరపెట్టుమా. సంతోషించు మన హృదయమా, నీ శ్రమలు శ్రీ యేసుని సన్నతించుమా. కీడు వెనుక దాచబడిన మేలు క్రీస్తేసునందే నీకు కలుగును. కీడు వెనుక దాచబడిన మేలు. సర్వసంపద పోయి, బిడ్డలు చనిపోయి, శరీరమంతా రోగము కలుగగా. సర్వసంపద పోయి, బిడ్డలు చనిపోయి, శరీరమంతా రోగము కలుగగా. దేవుని దూషింపక స్థిర విశ్వాసముతో, దేవుని దూషింపక స్థిర విశ్వాసముతో నిలిచియుండి రెండంతలు దీవెనను పొందిన యోబు జీవితమును జ్ఞాపకము చేసుకో. నిలిచియుండి రెండంతలు దీవెనను పొందిన యోబు జీవితమును జ్ఞాపకము చేసుకో. సంతోషించు మన హృదయమా, నీ శ్రమలు ఆయనకే మొరపెట్టుమా. సంతోషించు మన హృదయమా, నీ శ్రమలు శ్రీ యేసుని సన్నతించుమా. ఇడు వెనుక దాచబడిన మేలు క్రీస్తేసునందే నీకు కలుగును. ఇడు వెనుక దాచబడిన మేలు. అన్నలు త్రోసేసి అన్యుల కమ్మబడి చేయని నేరానికి చెరసాలలో వేయగా. అన్నలు త్రోసేసి అన్యుల కమ్మబడి చేయని నేరానికి చెరసాలలో వేయగా. తన ప్రభునామమును విడువక ప్రార్థించి, తన ప్రభునామమును విడువక ప్రార్థించి, రాజ్యాధికారమును పొందిన యోసేపును గుర్తు తెచ్చుకో. సంతోషించు మన హృదయమా, నీ శ్రమలు ఆయనకే మొరపెట్టుమా. సంతోషించు మన హృదయమా, నీ శ్రమలు శ్రీ యేసుని సన్నతించుమా. కీడు వెనుక దాచబడిన మేలు క్రీస్తేసునందే నీకు కలుగును. కీడు వెనుక దాచబడిన మేలు క్రీస్తేసునందే
నా హృదయమా, నీ శ్రమలు ఆయనకే మొరపెట్టుమా. సంతోషించుమా నా హృదయమా, నీ శ్రమలు శ్రీ యేసుని సన్నతించుమా. సంతోషించుమా నా హృదయమా, నీ శ్రమలు ఆయనకే మొరపెట్టుమా. సంతోషించుమా నా హృదయమా, నీ శ్రమలు శ్రీ యేసుని సన్నతించుమా. హల్లెలూయా. దేవునికి మహిమ కలుగును గాక. దేవుడిచ్చినటువంటి యొక్క మహా కృప ఆదరణ మనం కలిగి ఉందని ప్రియమైన బిడ్డ యోగుని, యోసేపుని, ఇంకొక అనేకమైన భక్తుల్ని జ్ఞాపకం చేసుకుని మా యొక్క శ్రమలో కలవరపడక ప్రభువునందు విశ్వాసంతో వేరు కొరకు ఎదురు చూద్దాం. సమస్త మహిమ ఘనత ప్రభావం ఆయనకి చెల్లును గాక. ఆమేన్.